สวัสดีค่ะ สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ คลิปนี้จะมีอยู่ห้าเซียนเด้อค่ะ จะมี ช.เชษฐ์ชัย เลขมีที่มา มาดามคำนวณ เลขลับนางฟ้า แล้วก็ซองสุวรรณค่ะ ห้าเซียนดังค่ะพี่น้อง เห็นอยู่นี่ก็จะเป็นประวัติ ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ แล้วก็เลขมีที่มา เพิ่นเข้าไปเนาะค่ะ สองเซียนนี่วันที่ 21 เนาะ เอามาให้พี่น้องเบิ่งประวัติเพิ่นเข้าไปอย่างสวยงามเนาะค่ะ 238 บน 3 ตัว 62 ล่าง ช.เชษฐ์ชัยเพิ่นเข้าไปแบบบ่ต้องได้กลับตัว เอ้ย ได้กลับอยู่ค่ะ ว่าแต่ว่าตัวเน้นตัวเจาะค่ะ ตัววงกลม 38 ลาวพัฒนาออกอัน 38 ของเพิ่น 83 เนาะค่ะ วิ่งรูดเข้าไปตัวหนึ่ง แล้วก็มาเบิ่งเลขมีที่มา เข้าไปเทิงวิ่งรูดทั้งสองตัวเนาะค่ะ บนล่าง ล่าง 6 8 บน 238 3 ตัวบน 62 เพิ่นเข้าไป 62 ค่ะ แบบบ่ต้องได้กลับ เลขมีที่มา เอฟซีเป็นจั่งใด มีไผได้ไผตาม ดีใจนำค่ะ ดีใจนำ ดีใจนำไผตามไผได้เนาะ มันๆ ยังบ่ทันได้ก็มาไปต่อมื้อแลงค่ะ วันที่ 24 นี่จะเป็นประวัติของเลขมีที่มากับ ช.เชษฐ์ชัยเนาะค่ะ เอามาแน่ใส่กัน สวยงามเนาะพี่น้อง แนวทางเขา เอามาไปเบิ่งของไผต่อ ของไผก่อน ช.เชษฐ์ชัยก่อนเนาะค่ะ เลขมีที่มาเอาไว้ทีหลัง จั่งมา เดี๋ยวมาค่ะพี่น้อง เดี๋ยวมา จะตามของไผ มักของผู้ใด รอเบิ่งรอฟังนำกันเนาะค่ะ ช.เชษฐ์ชัย เบิ่งประวัติแหน่จักสองงวดค่ะพี่น้อง หลุดไปวันที่ 19 บ่เป็นหยัง กราบขอบบุญขอบคุณ ช.เชษฐ์ชัยค่ะ กราบขอบพระคุณเป็นอย่างสูง ที่ให้แนวทางมาวางทางช่องของเจ๊ตามาโดยตลอดเนาะค่ะ ต้นฉบับเพิ่นก็อยู่กับมาดามคำนวณเนาะค่ะ ที่เพิ่นให้เจ๊ตามากราบขอบพระคุณทั้งสองคนค่ะ ทั้ง ช.เชษฐ์ชัย แล้วก็มาดามคำนวณเนาะ ต้นฉบับเพิ่นอยู่หั่นเนาะค่ะ เอามาต่อค่ะ มาต่อวันที่ 24 เป็นมื้อนี้มื้อแลงมื้อใหม่แล้วค่ะ มาไปใหม่อีกต่องวดเด้อ ช.เชษฐ์ชัย ให้เอฟซีได้ไชโยกันเนาะ วิ่งรูดค่ะ ช.เชษฐ์ชัย ลาวพัฒนาเพิ่นให้มา 0 กับ 2 สองตัวสี่หางค่ะ 03 05 23 25 เบิ้ล 00 กับ 22 ค่ะ สามตัว 023 025 002 วิ่งรูดค่ะ เด่น 0 กับ 2 สองตัวค่ะ เน้นสองหาง 05 25 สามตัวค่ะ 025 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ ช.เชษฐ์ชัยเนาะค่ะ มื้อแลงไปต่อกับแคปหน้าจอ ต่อไปค่ะ เลขมีที่มาค่ะ เลขมีที่มา แนวทางใหม่มาแล้วค่ะพี่น้อง เตรียมแคปหน้าจอเนาะ เอฟซีของเลขมีที่มา ลุ้นกันต่อไปใหม่ค่ะ หลุดไปไม่เป็นไร เจ๊ตาเป็นกำลังแรงใจ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เลขมีที่มา ว่าไปแล้วรอบหนึ่งค่ะ ที่ของเพิ่นเข้าเนาะ 62 ตรงๆ เข้าไปวิ่งรูด ประวัติก็ให้เบิ่งเรียบร้อยแล้วค่ะ ความชัดเจนเนาะ ประวัติสองรอบ มื้อใหม่แล้วค่ะ วันที่ 24 ต่อกัน ไปต่อ เลขมีที่มา ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 8 กับ 0 สองตัวค่ะ สี่หาง 84 85 04 05 เบิ้ล 88 00 ค่ะ สามตัวค่ะ สามหาง 804 805 880 ค่ะ วิ่งรูดเด่นท่อกัน 8 กับ 0 สองตัวค่ะ เน้น 84 กับ 04 สามตัวสองหางค่ะ 804 880 เพิ่นเน้นให้เนาะ เอาพิจารณาค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขมีที่มาเนาะ ไผจะไปต่อเลขมีที่มา จัดไป ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ต่อไปเป็นของดารามาดามค่ะ มาดามคนสวยรวยน้ำใจมาแล้ว นางเอกคนสวยรวยน้ำใจ เว้าม่วนใจดีค่ะ มาดามคำนวณ เป็นเพื่อนรักกันกับเจ๊ตาพารวยค่ะ เอามาดามคำนวณค่ะ 238 62 วิ่งรูดเนาะ เพิ่นเข้าวันที่ 21 เข้าไป 8 ตัวเดียวค่ะ สองตัวมาหนึ่งตัวเด้อ ดารามาดาม มาหนึ่งตัว มาหนึ่งตัว สองงวดค่ะ สองตัวมาหนึ่งตัว มาวิ่งรูดสองงวดเนาะ ติดต่อกัน วิ่งรูดบ่ทันหลุดค่ะ เข้าตลอด มาดามคำนวณ ช่วงนี้มาผู้เดียว แต่เพิ่นบ่ทันได้มีเนื้อคู่ คู่เพิ่นใกล้สิมาแล้วล่ะพี่น้อง ใกล้สิมาละ ใกล้สิมีคู่อันตลอดละ จะบ่มาผู้เดียวแล้ว มาผู้เดียวหลายงวดแล้วเด้ มาดามคำนวณ เอามาไปต่อค่ะ มาไปต่อ ไปมื้อแลงนี่ก็มาก่อนเนาะ มื้อแลงมาดามคำนวณ เอาสองตัวมา จับมือกันมากอดคอมาเด้อ มื้อแลง มาดามคำนวณ ดาราคนสวยรวยน้ำใจ วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 0 สองตัวสี่หาง 95 96 05 06 เบิ้ลค่ะ 99 กับ 00 สามตัวค่ะ สามตัวสามหาง 905 906 990 ค่ะ วิ่งรูด รอง 9 เด่น 0 ตัวเดียวค่ะ วงกลมให้ตัวเดียว เอามาดามคำนวณทั้งสี่หางเด้อค่ะพี่น้อง เด่นหมดนี่ 09 วงกลมหมดนี่ เอาแม่นบ่ล่ะ บ่แม่นเจ๊ตาวงกลมให้หมดบ่ เอาแม่นบ่แม่นก็ถืกแล้วล่ะพี่น้อง มื้อแลง พิจารณาเอา ชอบก็จัด ขัดก็ผ่าน เว้าคักเนาะเจ๊ตาเจ้า บ่แม่นเจ้าหลงเฮ็ดวงกลมให้เพิ่นสี่หาง ให้หัวจักหน่อยเด้อพี่น้อง โอ้ ขอโทษขออภัยเด้อ คันเพิ่นบ่เน้นหมดก็ได้ คันมาดามคำนวณเห็นมันก็สิว่า เอ้า ของข่อยคือเน้นสองหางสามหางหนึ่ง เจ๊ตาเป็นหยังข่อยวงกลมไปหมดทั้งสี่หาง สิว่าเด้เนาะ เด่นหมดสี่หางเนาะพี่น้อง วงกลมหมด คันถ้าเฮ็ดผิดไปก็ขออภัยหลายๆ เด้อ ทั้งมาดามคำนวณ ทั้งเอฟซีเนาะค่ะ เอาสามหางค่ะ เอ้ย สามตัวเนาะ สามตัวสองหาง 905 906 ค่ะ มาดามเน้นเนาะ ต่อไปค่ะ แคปหน้าจอ ไผจะไปต่อกับมาดามคนสวยรวยน้ำใจ แคปหน้าจอแล้วมาต่อนะคะ บ่รอช้า เสียเวลากับเอฟซีเข้ามารับชมรับฟังเนาะ เพิ่นสิจ่มให้เนาะพี่น้อง อย่าเว้าไปหลายเลยเด้อเจ๊ตา เจ้าทั้งเฮ็ดผิดเฮ็ดถูกเด้อว่าติ กราบขออภัยหลายๆ ค่ะ เลขลับนางฟ้าค่ะ มาต่อกันกับเลขลับนางฟ้า หลุดไปค่ะ วันที่ 21 มาเบิ่งประวัติเพิ่นจักหน่อยเนาะ ประวัติสองงวด หลุดไปสองงวดต่อกัน เจ๊ตาเป็นกำลังแรงใจให้ค่ะ แล้วก็เอฟซีเพิ่นเป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ มีเข้ามีหลุด กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอามาไปต่อกันใหม่ค่ะ มื้อนี้ 2 ทุ่มครึ่ง วิ่งรูดค่ะ 1 กับ 3 สองตัวสี่หาง 18 19 38 39 ค่ะ เบิ้ล 11 กับ 33 สามตัวสามหางค่ะ สามตัวสามหาง สามตัวสามหาง 138 139 138 139 113 ค่ะ วิ่งรูดเด่น 3 เอ้ย เด่น 2 รอง 3 ค่ะ เด่น 1 เด่น 1 รอง 3 สองตัวค่ะ เน้นให้สองหาง 18 กับ 38 สามตัวหนึ่งหางค่ะ เน้นให้ 138 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าเด้อค่ะ แล้วก็ทั้งห้าเซียนเนาะค่ะ ที่ให้แนวทางมาวาง ต่อซองสุวรรณค่ะ ซองสุวรรณ หลุดไปเนาะค่ะพี่น้อง วันที่ 21 หลุดไป 23862 บ่เดินบ่เข้าเนาะ วันที่ 19 เข้าตัวเดียววิ่งรูด มาไปต่อไปใหม่ค่ะ ไม่รอช้าเนาะ มาใหม่มื้อนี้ 24 2 ทุ่มครึ่ง ซองสุวรรณค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 9 สองตัวสี่หาง 73 75 93 95 เบิ้ล 77 กับ 99 ค่ะ สามตัวสามหาง 793 795 779 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 7 กับ 9 สองตัวนี้เน้น 75 กับ 95 ค่ะ สามตัวเน้นหางเดียว 795 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ